తెలుగు శ్రోతలకు నమస్కారం. ఆరోగ్యవాణి హెల్త్ ఛానల్ అందిస్తున్న ఈ కార్యక్రమంలో ప్రముఖ ఆయుర్వేద వైద్యులు డాక్టర్ చిరుమామిళ్ల మురళీ మనోహర్ చెప్పే విలువైన విషయాలని విందాం. దగ్గు, కాఫింగ్ చాలా సాధారణమైన సమస్య. అలాగని దీన్ని అశ్రద్ధ చేస్తే ప్రాణ ప్రమాదం కలిగే రిస్క్ ఉంటుంది. కాబట్టి దగ్గుని ఎప్పుడు కూడా అశ్రద్ధ చేయకూడదు. దీనికి ఒక 11 రకాల పాయింట్లు కారణాల కింద ఉంటాయి. వీటిని తెలుసుకుంటే వీటికి సంబంధించినటువంటి పరిష్కారాలని మీరు ఆచరించే అవకాశం ఉంటుంది. వీటిని వరుసగా తెలుసుకుందాం. మొదటి పాయింట్, మీకు దగ్గు అనేది జలుబుతో, గొంతు నొప్పితో మొదలైందా? అప్పుడు ఈ దగ్గుకి కారణం జలుబుతో కూడినటువంటి దగ్గని. రెండో పాయింట్, శీతాకాలంలో దగ్గుతో పాటుగా ఎక్కువ మోతాదులో కఫం పడుతూ ఉంటుందా? లేదా ఏసీ గదుల్లో గడిపేటప్పుడు ఈ కాఫ్తో పాటు ఎక్కువ ఫ్లమ్ తయారవుతూ ఉంటుందా? అప్పుడు మీ దగ్గుకి కారణం శ్వాసనాళ సంబంధ రుగ్మత అంటే బ్రాంకైటిస్ అని. మూడో పాయింట్, దగ్గుతున్నప్పుడు ఛాతి లోపల పదునైన నొప్పి అనుబంధంగా ఉంటుందా? అప్పుడు ఈ దగ్గుకి కారణం నిమోనియా, అలాగే ఇతర ఊపిరితిత్తుల వ్యాధులని. ఇక నాలుగో పాయింట్, మీరు బరువుని కోల్పోతున్నారా? వెయిట్ లాస్ అవుతున్నారా? ముఖ్యంగా రాత్రిపూట చెమట ఎక్కువగా పడుతూ ఉంటుందా? ఆకలి తగ్గి సాయంత్రం జ్వరం అనేది వస్తూ ఉంటుందా? ఇలాంటి సందర్భాల్లో మీ దగ్గుకి కారణం క్షయవ్యాధి అంటే ట్యూబర్క్యులోసిస్ అని. ఇక ఐదో పాయింట్, దగ్గుతో పాటు తీవ్రమైన జ్వరం ఉంటుందా? ఇలా దగ్గినప్పుడల్లా ఆకుపచ్చ, పసుపచ్చ రంగుల మిశ్రమ వర్ణంలో శ్లేష్మం పడుతూ ఉంటుందా? అప్పుడు ఈ దగ్గుకి కారణం వృక్షతం అంటే బ్రాంకియక్టాసిస్ అని. ఇక ఆరో పాయింట్, ఛాతి ఆకారంలో మార్పు వచ్చిందా? అంటే పైన కింద సన్నగా ఉండి మధ్యలో వెడల్పుగా పీపాను పోలి ఈ ఛాతి అనేది కనిపిస్తుందా? అలాగే శ్వాస తీసుకోవటానికి కష్టపడుతున్నారా? అలాంటప్పుడు మీ ఈ దగ్గుకి కారణం ఎంఫిసిమా అనేటువంటి సమస్య. ఇక ఏడో పాయింట్, రాత్రిపూట అదే పనిగా పొడిదగ్గు వస్తూ ఉంటుందా? లేకపోతే ఈ శ్వాసని వదిలేటప్పుడు పిల్లి కోతలు వినిపిస్తున్నాయా? అప్పుడు ఈ దగ్గుకి కారణం ఉబ్బసం అంటే ఆస్మా అని. ఇక ఎనిమిదో పాయింట్, దగ్గేటప్పుడు ఛాతిలో నొప్పితో పాటు కఫంలో రక్తపు చారికలేమన్నా కనిపిస్తాయా? అప్పుడు ఈ దగ్గుకి కారణం ఊపిరితిత్తుల్లో రక్తపు గడ్డలు తయారవటం అని. ఇక తొమ్మిదో పాయింట్, మీరు స్మోక్ చేస్తారా? దగ్గు 3 వారాల నుంచి ఉందా? అలాంటప్పుడు ఈ దగ్గుకి కారణం ఊపిరితిత్తుల క్యాన్సర్ అయ్యే రిస్క్ ఉంది. అలాగే ట్యూబర్క్యులోసిస్ కూడా అవ్వచ్చు. ఇక 10వ పాయింట్, దగ్గుతో పాటు తుమ్ములు, ముక్కు కారటం ఇలాంటివి కూడా ఇబ్బంది పెడుతున్నాయా? అప్పుడు ఈ దగ్గుకి కాజ్ శ్వాసకోశ సంబంధ ఎలర్జీలు అని అంటే ఈస్టోఫిలియా ఇలాంటివి. ఇక లాస్ట్ బట్ నాట్ ద లీస్ట్ 11వ పాయింట్, దగ్గుతో పాటు ఊపిరితిత్తుల నిండుగా సంతృప్తికరమైనటువంటి స్థాయిలో గాలిని పీల్చుకోలేకపోతున్నారా? అలాంటప్పుడు దీనికి కారణం ఊపిరితిత్తుల వాపు అని అంటే పల్మనరీ ఎడిమా అని. ఇలాగా మీకు క్రానిక్గా ఈ దగ్గు ఇబ్బంది పెడుతున్నప్పుడు ఈ 11 పాయింట్లని మీరు ఆలోచిస్తే దానికి కారణాలు బోధపడతాయి. వీటిని మరింత లోతుగా విశ్లేషించుకుందాం. మనలో చాలా మంది చాలా ఫ్రీక్వెంట్గా చవి చూసేటటువంటి లక్షణం ఈ దగ్గు. మామూలుగా మనం మింగిన ఆహారం గొంతు నుంచి నేరుగా అన్నవాహికలోకి ప్రవేశించాలి. ఒక్కొక్కసారి అదే ఆహారం తన గతిని మార్చుకొని స్వరతంత్రుల్ని తాకి స్వరపేటిక ద్వారా వాయునాళంలోకి ప్రవేశించిందనుకోండి, వెంటనే ఆ ప్రదేశం అంతా రేగుతుంది. ఆహారమైనా లేదా ఇతర హానికరమైన పదార్థం ఏదైనా సరే ఊపిరితిత్తుల్లోకి ప్రవేశిస్తే ప్రమాదకరం కదా. కాబట్టి అది అడ్డగింపబడి బయటకు నెట్టివేయబడాలి. అది కూడా అసంకల్పితంగా జరగాలి. ఏమాత్రం ఆలస్యమైనా తీవ్రమైనటువంటి అపరిణామాలు ఎదురవుతాయి. ఈ పరిస్థితిని ఎదుర్కోవటం కోసం దగ్గు అనేది వస్తుంది. ఒక కాంపెన్సేటరీ మెకానిజం. ఇది ఒక రక్షణ కవచం లాగా మనల్ని నిరంతరం హితకరమైనటువంటి అంశాల నుంచి రక్షిస్తూ ఉంటుంది. మరి దగ్గుని ఒక ప్రతిక్రియగా మనం అనుకున్నప్పుడు అది కేవలం ఆహారపరమైన కారణాల వల్లనే రావాలని నియమం లేదు. ఎన్నెన్నో శరీరాంతర్గత కారణాలు కూడా ఈ దగ్గుని పుట్టిస్తాయి. ఆరోగ్యవంతుల్లో సాధారణ పరిస్థితులలో శ్వాసనాళాలని ఆవరించుండే మ్యూకస్ గ్రంథులు ద్రవయుక్తంగా ఉండేటటువంటి శ్లేష్మాన్ని విడుదల చేస్తూ ఉంటాయి. ఈ శ్లేష్మం శ్వాసక్రియ ద్వారా ప్రవేశించే చిన్న చిన్న రేణువుల్ని అటకాయించి తటస్థపరిచి బయటికి నెట్టేస్తూ ఉంటుంది. ఒక్కోసారి వ్యాధి అవస్థలోనైతేనేమి లేదా స్మోక్ చేయటం ఇలాంటి వాటి వల్ల అయితేనేమి ఈ మ్యూకస్ గ్రంథులు ఓవర్గా ప్రతిస్పందించి అసాధారణ స్థాయిలో శ్లేష్మాన్ని స్రవిస్తాయి. శ్లేష్మం కిందకి అంటే ఊపిరితిత్తుల్లోకి జారితే ప్రయోజనం నెరవేరదు. కాబట్టి కొంత ఒత్తిడితో కొంత శక్తితో బయటికి గింటివేయబడాలి. అలా ఈ రకంగా దగ్గు అనేది ప్రారంభమవుతుంది. దగ్గుని వ్యాధిగానో లేదా ప్రతికూల పరిస్థితిని వ్యక్తీకరించే లక్షణంగానో అన్వయించుకోవటం వరకు బాగానే ఉంటుంది. కానీ దానివల్ల ఏర్పడే
ఇబ్బందిని భరించడం చాలా కష్టంగా ఉంటుంది. కాబట్టి ఎవరైనా వైద్యపరంగా దగ్గుని ఆపే ప్రయత్నం చేస్తున్నారు అంటే కేవలం దగ్గు అనే లక్షణాన్ని మాత్రమే ఆపుతున్నట్టుగా కాకుండా దానికి కారణమైన కారణాన్ని అంటే హేతువుని ఎదుర్కొంటున్నట్టుగా మనం అర్థం చేసుకోవాలి. ఆయుర్వేద వైద్య శాస్త్రం కాసా అనే పదంతో దగ్గుని గురించి చాలా వివరంగా చెప్పింది. గొంతు నుంచి అసహజమైన కుత్సిత శబ్దం వస్తూ ఉంటుంది కాబట్టి దీనిని కాసా అంటారు. ఇక్కడ ఈ కాస అనే పదం నుంచే కాఫ్ అనేది పుట్టింది. సంహితాకారులు దగ్గుని వాత పిత్త కఫాలు అనేటటువంటి 3 దోషాల ఆధారంగా, అలాగే వ్యాధుల ఆధారంగా, ఇంకా శారీరక చేష్టల ఆధారంగా ఇలా రకరకాలుగా విభజించి వర్ణించారు. దగ్గు చాలా తేలికపాటి లక్షణం అయినప్పటికీ కూడా దాని ఆవల ఒడ్డున ప్రమాదకరమైన అంశాలు పొంచి ఉండటాన్ని ఎప్పుడూ మనం నెగ్లెక్ట్ చేయకూడదు. దగ్గు మొదలై వారం రోజులు దాటినట్లయితే ఈ వ్యాధికారక సూక్ష్మక్రిములు గొంతు నుంచి కిందకి అంటే ఊపిరితిత్తుల లోపలికి జారి అక్కడ ఆ కణజాలాన్ని వ్యాధిగ్రస్తం చేసే అవకాశం ఉంటుంది. అప్పుడు ఎంతమాత్రం ఉపేక్షించకూడదు, వైద్య సలహా తీసుకోవటం చాలా అవసరం. దగ్గుకి గల కారణాన్ని ఆలోచించేటప్పుడు స్మోకింగ్ అంటే ధూమపానం నుంచి ఊపిరితిత్తుల క్యాన్సర్ వరకు అనేక అంశాలని పరిగణలోకి మనం తీసుకోవాల్సి ఉంటుంది. దగ్గు అనేది చాలా రకాలైన వ్యాధుల్లో ఒక లక్షణంగా ఉంటుంది కాబట్టి ప్రధానమైనటువంటి వ్యాధికి ట్రీట్మెంట్ ఇస్తే దగ్గు దానంతటికదే తగ్గిపోతుంది. సరే, ఇప్పుడు మనం ఒక 11 పాయింట్లు దగ్గుకి కారణాలు అవుతాయని అనుకున్నాం కదా, వీటిని మరింత లోతుగా విశ్లేషించుకుందాం. మొదటి పాయింట్ జలుబుతో కూడిన దగ్గు. మనం మాట్లాడేటప్పుడు, దగ్గేటప్పుడు, తుమ్మేటప్పుడు లాలాజలం చాలా సూక్ష్మమైనటువంటి బిందువుల రూపంలో బయటికి వస్తూ ఉంటుంది. ఒకవేళ మనకు జలుబు చేసింది అనుకోండి, దానికి కారణమైన వైరస్లు ఈ సూక్ష్మ బిందువుల ద్వారా ఎదుటి వాళ్ళ శ్వాస కోశంలోకి ప్రవేశిస్తాయి. సూక్ష్మజీవులు, వాటి తాలూకు విష పదార్థాలు ఈ శ్వాస మార్గంలో ఉండేటువంటి శ్లేష్మపు పొరలపైన పేరుకున్నప్పుడు వాటిని వదిలించుకునే ప్రయత్నంలో దగ్గు, తుమ్ములు వస్తాయి. జలుబు చేసిన వాళ్ళు ముక్కుకి, నోటికి రుమాలను, చేతిను అడ్డం పెట్టుకోకుండా తుమ్మినా లేదా దగ్గినా వైరస్లు సునాయాసంగా ఇతరుల శరీరం లోపలికి చేరుకుంటాయి. వైరస్లు మనిషి శరీరం లోపలికి ప్రవేశించినప్పుడు వాటికి వ్యతిరేకంగా పోరాటం కోసం ప్రతిరక్షక కణాలు తయారవుతాయన్న సంగతి తెలిసిందే. కాకపోతే ఈ కణాలు తయారయ్యే కాల వ్యవధి వ్యాధి నుంచి వ్యాధికి మారుతూ ఉంటుంది. జలుబు విషయమే తీసుకున్నాం అనుకోండి, ప్రతిరక్షక కణాలు తయారు కావడానికి కనీసం వారం రోజులు పడుతుంది. జలుబుకి ట్రీట్మెంట్ చేస్తే వారం రోజుల్లో తగ్గుతుందని, ట్రీట్మెంట్ చేయకపోతే 7 రోజులకి తగ్గుతుందనే జనవాక్యం ఇందుకే బహుశా పుట్టుండొచ్చు. జలుబుతో మొదలైన దగ్గు జలుబుతో పాటే తగ్గుముఖం పడుతుంది. అలా తగ్గకుండా చాలా రోజుల పాటు కొనసాగుతున్నప్పుడు శ్లేష్మం పసుపు ఆకుపచ్చల మిశ్రమ రంగులో కనిపిస్తున్నప్పుడు వ్యాధి ప్రథమావస్థను దాటి 2వ అవస్థలోకి అంటే ద్వితీయాంకంలోకి ప్రవేశించినట్టుగా అర్థం చేసుకోవాలి. అప్పుడు మందులు వాడటం అనేది తప్పనిసరి. దగ్గుకి అతి సాధారణ కారణం జలుబు అనుకున్నాం కదా. దగ్గు వల్ల పెద్ద ప్రమాదం ఏమీ జరగదు, కానీ ఇబ్బందిగా, నలతగా అనిపిస్తూ ఉంటుంది. ఇది పూర్తిగా పని మానేసి రెస్ట్ తీసుకోవాల్సినంత పెద్ద వ్యాధి కాదు. అలాగని దీంతో పనిచేయాలన్నా చిరాగ్గా ఉంటుంది. దీనికి కొన్ని మంచి గృహ వైద్యాలున్నాయి. ఉదాహరణకు పొడి దగ్గులో గొంతుని మార్ధవం చేయటం అవసరం. దీనికోసం పాలు, నెయ్యిల మిశ్రమం బాగా పనిచేస్తుంది. అలాగే మరొకటి, ఒకవేళ దగ్గుకి కారణం కఫం అనుకోండి, అప్పుడు అతి మధురం అంటే ఇష్టిమధుకం వేరుని నీళ్ళకి వేసి మరిగించి డికాక్షన్ కాచి తేనెతో గాని లేదా పంచదారతో కానీ కలిపి తీసుకుంటే కఫం తెగి దగ్గు నుంచి రిలీఫ్ వస్తుంది. ఇక తర్వాతది మిరియాల పొడిని ఒక చిటికెడు తీసుకొని తగినంత నెయ్యి, చక్కెర, తేనెలతోటి కలిపి తీసుకుంటూ ఉండాలి. తర్వాత ఇంటి వైద్యం. దగ్గు నుంచి వెంటనే రిలీఫ్ పొందాలనుకుంటే మిరియాలు, ఖర్జూరం, వాయు విడంగాలు, పిప్పళ్ళు వీటన్నిటినీ సమాన భాగాలు కలిపి పేస్ట్ లాగా తయారు చేసి అరచెంచాడు చొప్పున చెంచాడు తేనెతోటి కలిపి తీసుకుంటూ ఉండాలి. ఇక ఇలాంటి జలుబుతో కూడిన దగ్గును ట్రీట్ చేయటానికి తాడిసాది చూర్ణం, ప్రవాళ భస్మం, అబ్రక భస్మం, శృంగి భస్మం, మహాలక్ష్మి విలాసరసం, స్వర్ణమాన్ని వసంతరస్, ప్రవాళ పంచామృతం, వాసారిష్టం, వాసాకంఠకార్యావలేహ్యం, అగస్య హరితకి రసాయనం, చవన్ప్రాసలేహ్యం, లవంగాదివటి, ఏలాదివటి ఇలాంటి మందుల్లో అనువైన దాన్ని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇక 2వ పాయింట్ శ్వాసనాళ సంబంధ రుగ్మత అంటే బ్రాంకైటిస్. ఊపిరితిత్తులో ఉండే శ్వాసనాళాల ఉపశాఖలు, వాటి శ్లేష్మపు పొరలు వ్యాధిగ్రస్తమైనప్పుడు ఆ స్థితిని బ్రాంకైటిస్ అంటారు. ఇది దీర్ఘవ్యాధిగా మారినప్పుడు దగ్గు శ్లేష్మం అనుబంధంగా వస్తూ ఉంటుంది. ముఖ్యంగా వర్షాకాలం, శీతాకాలం అంతా ఇదే పరిస్థితి కొనసాగుతూ ఉంటుంది. అలాగే ఇలాంటి సమ్మర్లో కూడా ఆ డస్ట్ వల్ల ఈ సమస్య వస్తూ ఉంటుంది. స్మోక్ చేసే వాళ్ళలో బ్రాంకైటిస్ లక్షణాలు ఎక్కువగా కనిపిస్తూ ఉంటాయి. దగ్గు వస్తున్నప్పటికీ లెక్క చేయకుండా అదే పనిగా స్మోక్ చేస్తూ ఉంటే
పరిస్థితి విషమిస్తుంది. శ్వాస వేగం పెరగటం, గాలి పీల్చుతున్నప్పుడు పిల్లి కోతలు రావటం, శారీరక శ్రమను తట్టుకోలేకపోవటం అనే లక్షణాలు కనిపిస్తాయి. అంతేకాదు శరీరానికి సరిపడా ప్రాణవాయువు అందకపోవటం వల్ల ముక్కు, పెదవులు, చేతులు ఇవి నీలంగా మారతాయి. ఇది చాలా ప్రమాదకరమైన స్థితి కాబట్టి వైద్య సహాయం తప్పనిసరిగా తీసుకోవాలి. ఇలాంటి సందర్భాల్లో దీన్ని ట్రీట్ చేయడానికి అగస్త్య రసాయనం, భారంగీగుణం, చ్యవనప్రాశ లేహ్యం, దశమూలారిష్టం, ద్రాక్షాది చూర్ణం, ఏలాది చూర్ణం, కర్పూరాది చూర్ణం, కూష్మాండ లేహ్యం, లోకనాథ రసం, తాడిసాది చూర్ణం, విదార్యాది ఘృతం, వాసాకంఠకారి లేహ్యం ఇలాంటి మందుల్ని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇక 3వ పాయింట్, దగ్గుకి అతి ముఖ్యమైన కారణం నిమోనియా, అలాగే ఇతర ఊపిరితిత్తుల వ్యాధులు. ముక్కు నుంచి, గొంతు నుంచి వ్యాధికారక అంశాలు శ్వాస నాళంలోకి ప్రవేశించి శ్లేష్మపు పొరల్ని వాపుకి గురి చేసినప్పుడు దగ్గుతో పాటు ఛాతిలో నొప్పి కూడా వస్తుంది. మన శరీరంలో ఊపిరితిత్తులు ఒక పొర మధ్య పదిలంగా ఉంటాయి. ఏదన్నా కారణంతో ఈ పొర వ్యాధిగ్రస్తం అయిందనుకోండి, అప్పుడు దాన్ని బ్రాంకోన్యూమోనియా అంటారు. అలాంటి సందర్భాల్లో ఈ ఊపిరితిత్తులు పూర్తి స్థాయిలో వ్యాకోచించలేవు. ఇలాంటి సందర్భాల్లో కూడా దగ్గుతో పాటు ఛాతిలో కఫం అనేది వస్తుంది. ఇలాంటి సందర్భాల్లో దీన్ని ట్రీట్ చేయడానికి దశమూల కటుత్రయాది క్వాద చూర్ణం, కస్తూరి మాతర్లు, కాలకోట రసం, మహాజ్వరాంకుశ రసం, నవగ్రహి సింధూరం, నారాయణ జ్వరాంకుశ రస్, ప్రతాపలంకుశ రస్, ఇంకా సన్నిపాత భైరవ రసం, ఇంకా స్వచ్ఛంద భైరవ రసం, తాడిసాది చూర్ణం, త్రిభువన కీర్తి రస్ ఇలాంటి వాటిని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇక 4వ పాయింట్, దగ్గుకి ముఖ్యమైన కారణం క్షయవ్యాధి అంటే ట్యూబర్క్లోసిస్. దగ్గుతో పాటు వెయిట్ లాస్ అంటే బరువు కోల్పోవటం, రక్తహీనత అంటే ఎనీమియా, రాత్రిపూట చెమట ఎక్కువగా పట్టడం ఇలాంటి లక్షణాలు కనిపిస్తున్నట్టయితే అన్ని కారణాల కంటే ముందు క్షయవ్యాధిని అంటే ట్యూబర్క్లోసిస్ ని ఆలోచించాలి. ఇది ట్యూబర్కిల్ బ్యాసిల్లే అంటే మైకోబాక్టీరియం ట్యూబర్క్యులోసిస్ అనే సూక్ష్మజీవుల వల్ల వచ్చేటటువంటి ఒక సాంక్రామిక వ్యాధి. ఊపిరితిత్తులు ఇన్ఫ్లేమ్ అవ్వటం, అలాగే ట్యూబర్కిల్స్ అనే బొడిపలాంటి నిర్మాణాలు తయారవటం, కణజాలాలు కుళ్ళిపోయి ఒక వెన్నను పోలినటువంటి ఒక పదార్థం తయారవటం, చీమగడ్డలు తయారవటం, ఊపిరితిత్తుల లోపల ఉండేటటువంటి ఆ గాయాలు మానేటప్పుడు సహజ కణజాలంతో కాకుండా నారలాంటి పీచు పదార్థంతో అవి పూరించబడటం, వీటన్నిటి ఫలితంగా ఊపిరితిత్తుల కదలిక పరిమితం అవుతుంది. ఈ లక్షణాలన్నిటి ద్వారా ఇతర పరీక్షల ద్వారా కూడా ఈ క్షయవ్యాధిని నిర్ధారించాల్సి ఉంటుంది. దీనికి కొన్ని కాంప్లిమెంటరీ హోమ్ ట్రీట్మెంట్స్ ఉన్నాయి. ఉదాహరణకు పెన్నేరు, పిప్పళ్ళు సమతూకంగా తీసుకొని పొడి చేసి అరచెంచాడు మోతాదుగా పంచదార, తేనె, నెయ్యిల్ని కలిపి రోజు 2 పూట్ల తీసుకుంటూ ఉంటే ఫాస్ట్గా రికవర్ అవుతారు. అలాగే పిప్పళ్ళు, ఎండు ద్రాక్ష, పంచదార వీటిని సమాన భాగాలు కలిపి పూటకి అరచెంచాడు మోతాదుగా 2 పూట్ల తీసుకోవాలి. అలాగే లాక్షా చూర్ణం, దీన్ని ఒక 2 చెంచాలు బూడిద గుమ్మడికాయ రసంతో ముద్దగా నూరి రోజుకి 2 సార్లు తీసుకోవాలి. అలాగే మరొక వైద్యం అడ్డసరం ఆకుల్ని దంచి రసం తీసి పూటకి 1/2 చెంచాడు మోతాదుగా 2 పూట్ల తగినంత తేనె కలిపి తీసుకుంటూ ఉండాలి. అలాగే మరొక వైద్యం రావి చెట్టు బెరడు, శొంఠి, పిప్పళ్ళు, మిరియాలు, మండూరం వీటిని సమతూకంలో తీసుకొని తగినంత బెల్లం కలిపి ముద్దగా నూరి రేగు గింజంత మాత్రలు చేసి రెగ్యులర్గా వాడుకుంటూ ఉండాలి. ఇది మీ మెయిన్ ట్రీట్మెంట్తో పాటు తీసుకుంటే ఈ ట్యూబర్క్లోసిస్ ట్రీట్మెంట్ సక్సెస్ అవుతుంది. ఇక దీనికి అనుబంధంగా ఒక్కోసారి అవసరమైతే ఆయుర్వేదిక్ మెడిసిన్స్ ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఉదాహరణకు అమృతప్రాశ ఘృతం, అశ్వగంధాది లేహ్యం, చ్యవనప్రాశ లేహ్యం, ద్రాక్షాది రసాయనం, ద్రాక్షారిష్టం, కూష్మాండ లేహ్యం, క్రమవృద్ధి లక్ష్మీ విలాసరస్, మకరధ్వజ సింధూరం, మహాలక్ష్మి విలాసరస్, పూర్ణ చంద్రోదయం, పంచబాండ్ రసం, స్వర్ణమాలిని వసంతరస్, విదర్యాది ఘృతం, వసంత కుస్మాకర్ రస్ ఇలాంటివి. ఇక 5వ పాయింట్, దగ్గుకి ముఖ్యమైన కారణం వృక్షతం అంటే బ్రాంకియక్టాసిస్. క్షయ, బ్రాంకైటిస్, కోరింత దగ్గు, నిమోనియా ఇలాంటి దీర్ఘకాలపు వ్యాధుల వల్ల ఊపిరితిత్తుల లోపల ఉండేటువంటి ఆ గాలి నాళాలు లేదా గాలి మార్గాలు సాగేటటువంటి గుణాన్ని కోల్పోయి గట్టిపడతాయి. దీంతో శ్లేష్మం తనంతట తాను బయటికి రాలేదు. ఈ స్థితిని వైద్య పరిభాషలో బ్రాంకియక్టాసిస్ అంటారు. తీవ్రమైన దగ్గు, ఒకసారి రక్తం పట్టడం, అసాధారణ స్థాయిలో శ్లేష్మం తయారు కావటం ఇలాంటివన్నీ కూడా ఈ వ్యాధి ముఖ్య లక్షణాలు. దీన్ని ట్రీట్ చేయడానికి అగస్త్య రసాయనం, చ్యవనప్రాశ లేహ్యం, దశమూల కటుత్రయాది క్వాద చూర్ణం, కనకాసవం, మకరధ్వజ సింధూరం, ప్రవాళ భస్మం, ప్రవాళ పంచామృతం, రసమాణిక్యం, శుభ్రవటి, శృంగారాభ్రరస్,
వాతగ్ని కుమార్ రస్, వాసా కంటకారి లేహ్యం ఇలాంటి మెడిసిన్స్ ని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. తర్వాత ఈ దగ్గుకి అతి ముఖ్యమైన మరొక కారణం ఎంఫిసిమా. కాలుష్యం వల్ల ఎంఫిసిమా అనే ఊపిరితిత్తులకు సంబంధించినటువంటి వ్యాధి వస్తుంది. ఆరోగ్యవంతుల ఊపిరితిత్తుల్లో శాఖోపశాఖలుగా విస్తరించినటువంటి శ్వాస నాళాలు చివరాఖరిగా చిన్న చిన్న గాలి అరల్లోకి తెరుచుకుంటాయి. ధూమపానం, కాలుష్యం, విషవాయువులు ఇలాంటి వాటి వల్ల ఈ అరల గోడలు శిథిలమైపోయి సాగే గుణాన్ని శాశ్వతంగా కోల్పోతాయి. దీంతో ఈ అరల ద్వారా ప్రాణవాయువు మారకం పరిపూర్ణంగా జరగదు. దీంతో ప్రాణవాయువు లోటుని భర్తీ చేయడానికి శ్వాస వేగం పెరుగుతుంది. అయినప్పటికీ శారీరక అవసరాలకు సరిపడా ఆక్సిజన్ అందక శరీరం అంతా కొద్దిపాటి శ్రమకే నీలంగా మారుతూ ఉంటుంది. ఇలాంటి సందర్భాల్లో ప్రాణాయామం చేస్తే మంచి ఫలితం కనిపిస్తుంది. ఊపిరితిత్తుల వ్యాధుల్లో మనం చెప్పుకునే అన్ని వ్యాధులు దీంట్లో పనిచేస్తాయి. ఆ తర్వాత 7వ పాయింట్, ఈ దగ్గుకి అతి ముఖ్యమైన కారణం ఉబ్బసం అంటే ఆస్మా. చాలా మంది ఆస్మాని పిల్లి కోతల ఆధారంగా మాత్రమే గుర్తించొచ్చేమో అని అనుకుంటూ ఉంటారు. అయితే ఆస్మా ఒక్కోసారి పొడిదగ్గు రూపంలో కూడా కనిపిస్తూ ఉంటుంది. ముఖ్యంగా రాత్రి వేళల్లో పొడిదగ్గు మాత్రమే ఉంటే ఆస్మాని తప్పనిసరిగా అనుమానించాలి. ఇది చిన్నపిల్లలకి మరీ వర్తిస్తుంది. ఉబ్బసం వ్యాధిలో శ్వాసనాళాల గోడల లోపల ఉండే కండరాలు కుంచుకుపోయి గాలి ప్రవాహాన్ని అడ్డగిస్తాయి. కొన్ని సందర్భాలలో శ్లేష్మం ఎక్కువగా తయారవటం, గాలి నాళాలు వాయటం ఇలాంటి వాటి వల్ల గాలి మార్గాలు మరింతగా మూసుకుపోయి ఒక రకమైన కోతలాంటి శబ్దం వస్తుంది. ఇలాంటప్పుడు దీన్ని ట్రీట్ చేయడానికి మంచి ఇంటి వైద్యాలు ఉన్నాయి. ఉదాహరణకు మొదటిది శ్వాసనాళాలు కుంచుకుపోవటం వల్ల వచ్చే ఆయాసం దగ్గులలో అడ్డసరం, దీన్ని సంస్కృతంలో వాస అంటారు, ఒక అద్భుతమైన ఔషధం. యోగరత్నాకరుడు అనే ఆయుర్వేదాచార్యుడు తన యోగరత్నాకరం అనే గ్రంథంలో ఏమంటాడంటే, వాస అంటే ఈ అడ్డసరం దొరుకుతున్నప్పుడు జీవించాలి అన్న కోరిక బలీయంగా ఉన్నటువంటి క్షయవ్యాధిగ్రస్తులు గాని, రక్తస్రావంతో బాధపడేటువంటి రక్తపిత్త వ్యాధిగ్రస్తులు గాని, దగ్గుతో పీడింపబడేటువంటి వ్యక్తులు గాని దుఃఖించాల్సిన అవసరం ఏముంది అని అభయహస్తం ఇస్తాడు. అలోపతి వైద్య విధానంలో కూడా ఈ మొక్క నుంచి తీసిన వాససిన్ అనే ఆల్కలాయిడ్ ని బ్రోమోహెక్సిన్ గా తయారు చేసి బ్రాంకోడైలేటర్ గా శ్వాసనాళాన్ని వ్యాకోచపరిచే నిమిత్తం వాడుతూ ఉన్నారు. తర్వాతది సొంటి పొడిని ఒక చెంచాడు వంతున రోజు 3 పూట్ల నీళ్లతోటి కానీ తేనెతో కానీ తీసుకుంటే కూడా మంచి ఫలితం ఉంటుంది. ఇలాంటిది మరొకటి ఆవ నూనె ఒక 2 చెంచాలు తీసుకొని ఒక పెద్ద ఉసిరికాయ అంతా బెల్లంతో కలిపి ముద్ద చేసి రోజుకి 2 సార్లు తీసుకుంటే కూడా మంచి ఫలితం ఉంటుంది. ఇక అతి ముఖ్యమైనది ఆస్మాలో మేక మేయని ఆకు, దీన్ని ఒక గుప్పెడు తెచ్చి ముద్ద చేసి ఉదయం ఖాళీ కడుపుతో తీసుకుంటూ ఉండాలి. దీంతో వాంతి జరిగి కఫం తెగి రిలీఫ్ వస్తుంది. ఇక ఇలాంటిదే మరొక ఇంటి వైద్యం గంటు భారంగి, దీన్ని ఒక 1/2 చెంచాడు తీసుకొని 1/2 చెంచాడు శొంఠి పొడితో కలిపి దీన్ని తగినంత తేనెతో కలిపి రోజుకి 2 సార్లు తీసుకుంటూ ఉండాలి. ఇలాంటిది ఆస్మాలో మరొక ఇంటి వైద్యం పిప్పళ్ల పొడిని ఒక 1/4 చెంచాడు తగినంత బెల్లంతో గాని తేనెతో గాని కలిపి తీసుకుంటూ ఉండాలి. ఇక ఇలాంటిది మరొకటి ఉమ్మెత్త ఆకుల్ని ఎండబెట్టి నిప్పుల మీద వేసి ఆ ధూపాన్ని పీల్చాలి. ఇలాంటప్పుడు కూడా ఈ ఆస్మా నుంచి రిలీఫ్ వస్తుంది. ఇది మొండిగా ఇబ్బంది పెడుతూ ఉంటే శ్వాసకుఠార్ రస్, సితోపలాది చూర్ణం, కర్పూరాది చూర్ణం, తాళిసాది చూర్ణం, కనకాసవం, శ్వాసానంద గుళిక, అగస్య హరితికి రసాయనం ఇలాంటి వాటిల్లో అనువైందాన్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇక ఈ దగ్గుకి అతి ముఖ్యమైన మరొక కారణం 8వ పాయింట్, ఊపిరితిత్తుల్లో రక్తపు గడ్డలు తయారవుతాం. స్మోక్ చేసే వాళ్ళల్లో, గర్భనిరోధక మాత్రలు వాడే వాళ్ళల్లో, ఒకవేళ మహిళలు అయితే వాళ్ళ శరీరం లోపల ఉండేటువంటి రక్తానికి అంటుకుపోయే గుణం, గడ్డగట్టే నైజం పెరిగిపోయి రక్తం గడ్డలుగా తయారవుతూ ఉంటుంది. ఈ రక్తపు గడ్డలు రక్త ప్రవాహం ద్వారా ఊపిరితిత్తుల లోపలికి ప్రవేశించి ఏదైనా ఒక రక్తనాళంలో తట్టుకొని ఆ భాగానికి రక్త సరఫరాను నిలిపివేస్తాయి. దీంతో ఆ ప్రాంతంలో ఉండేటువంటి కణజాలాలు నిర్జీవమైపోతాయి. ఇలాంటి సందర్భాల్లో తీవ్రమైన జ్వరం, ఛాతిలో పొడుస్తున్నట్టు బాధ ఉంటాయి. అంతేకాకుండా దగ్గు కూడా వస్తుంది. ఇది కఫం రక్తంతో కూడి గాని లేకుండా గాని కనిపిస్తుంది. ఇలాంటి లక్షణాలు కనిపిస్తున్నప్పుడు ఆ కారణాన్ని కనిపెట్టి వైద్య సలహాతో వాటికి తగిన ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. ఇక 9వ పాయింట్, దగ్గుకి అతి ముఖ్యమైన కారణం ఊపిరితిత్తుల క్యాన్సర్. 50 సంవత్సరాలు దాటిన వాళ్ళల్లో, ముఖ్యంగా స్మోక్ చేసి అలవాటు ఉన్న వాళ్ళల్లో చాలా కాలంగా దగ్గు వస్తూ కఫం రక్తంతో కలిసి గాని కలవకుండా గాని పడుతూ ఉంటే ఆ వ్యక్తికి అత్యవసరంగా ఊపిరితిత్తుల క్యాన్సర్కి సంబంధించిన అన్ని పరీక్షలు చేయించాల్సి ఉంటుంది. 3 వారాల నుంచి దగ్గు ఉండటం, అలాగే సాధారణ మందులకి దగ్గు లొంగకపోవటం, బరువు తగ్గిపోవటం, శ్వాస వేగం పెరగటం, ఈ లక్షణాల ఆధారంగా ఊపిరితిత్తులకు సంబంధించిన క్యాన్సర్ని అనుమానించాల్సి ఉంటుంది. ఇక 10వ పాయింట్, దగ్గుకి అతి ముఖ్యమైన కారణం శ్వాసకోశ సంబంధ ఎలర్జీలు, ఈస్నోఫీలియా. వాతావరణంలో ఉండే పుప్పొడి రేణువులు, దుమ్ము, ధూళి ఇలాంటివి
చాలా మందిలో దగ్గుని, తుమ్ముల్ని కలిగిస్తూ ఉంటాయి. ఒక్కో వ్యక్తికి ఒక పదార్థం ఎలర్జీని కలిగించే అవకాశం ఉంది. ఫలానా వస్తువుల వల్ల మాత్రమే ఎలర్జీ వస్తుంది అని తేల్చి చెప్పలేం. ఎలర్జీ వల్ల దగ్గు వస్తుందనుకుంటే దానికి కారణాన్ని కనిపెట్టి దూరంగా ఉండటం అనేది మంచి పద్ధతి. దీని ఆయుర్వేదం సంక్షేపతః క్రియాయోగో నిదానస్య చ వర్జనం ఉంటుంది. ఇలాంటి సందర్భాల్లో ఇలాంటి ఎలర్జీని ట్రీట్ చేయడానికి దశమూల కటుత్రయాది క్వాద చూర్ణం, కామదుధారస్, మంజిష్టాది క్వాద చూర్ణం, మౌక్తిక భస్మం, ప్రవాళ భస్మం, ప్రవాళ పంచామృతం, రసమాణిక్యం, శ్వాసకుఠారం, శ్వాసానంద గుళిక, తాడిసాది చూర్ణం, తాళక భస్మం, వాతగ్ని కుమార్ రస్, హరిద్రాఖండ యోగ్ ఇలాంటి వాటిని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇక చివరిది అతి ముఖ్యమైన కారణం దగ్గుకి 11వ పాయింట్ ఊపిరితిత్తుల వాపు, పల్మనరీ ఎడిమా. గుండె కండరాలు సమర్థవంతంగా రక్తాన్ని పంపు చేయలేనప్పుడు సిరలలో రక్తం నిలిచిపోయి రక్తభారానికి కారణమవుతుంది. దీంతో ఊపిరితిత్తులు కూడా నిండిపోతాయి. ఇలాంటి స్థితిలో ఊపిరితిత్తులో ఉండేటువంటి ఆ గాలి గుండె గదుల్లోకి లీక్ అవటం వల్ల ప్రాణవాయువు శరీరంలోకి ప్రవేశించడం కష్టం అవుతుంది. దీంతో శ్వాస వేగం పెరగటం, వెల్లికిలా పడుకున్నప్పుడు ఉక్కిరిబిక్కిరి అయినట్టు అనిపించటం, లేచి కూర్చోవాలనిపించటం ఇలాంటివి జరగవచ్చు. వైద్య పరిభాషలో ఇలాంటి పరిస్థితిని పల్మనరీ ఎడిమా అంటారు. ఈ వ్యాధి వచ్చిన వాళ్ళలో ఊపిరితిత్తుల పనితీరు సరిగ్గా ఉండదు కాబట్టి శరీరంలో వాపు అనేది కనిపిస్తూ ఉంటుంది. దీనికి దగ్గు మందులతో పాటుగా మూత్రాన్ని జారీ చేసే మందుల్ని, ఉదాహరణకు గోక్షాది గుగ్గులు, చంద్రప్రభావటి, దుగ్ధవటి, గుడప పిప్పలి, పునర్నవాసం ఇలాంటి వాటిని కూడా ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. కార్యక్రమాన్ని చివరి వరకు విన్నందుకు చాలా సంతోషం. మరిన్ని వివరాల కోసం లేదా అపాయింట్మెంట్ కోసం కాంటాక్ట్ చేయాల్సిన మా అడ్రస్ డాక్టర్ మురళీ మనోహర్ చిరుమామిళ్ళ, ఎండి ఆయుర్వేద, రక్షా ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామమూర్తి నగర్ ఆర్ సిబిసిఐడి కాలనీ, హైదర్ నగర్, కూకట్పల్లి. ల్యాండ్ మార్క్ మెట్రో ట్రైన్ పిల్లర్ నంబర్ A663, హైదరాబాద్. పిన్ కోడ్ 500085, తెలంగాణ స్టేట్, ఇండియా. ఫోన్స్ 9246575510, 9177445454. ఈమెయిల్ అడ్రస్ muralimonohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralimonohar.com. టైమింగ్స్ 9:30 AM to 7 PM. Sundays 8 AM to 2 PM.